హాయ్ హలో ఫ్రెండ్స్, చూడండి ఈ మిషన్ చాలా బాగుంటుంది. ఇది జాకీ. బాక్స్ అయితే ఓపెన్ చేసి మిషన్ ఇప్పుడు చూపిస్తారు చూడండి. అంటే జుక్కీ మిషన్ అయితే చాలా మంచి కంపెనీ. ఇది జాకీ. ఇది 24,000 చెప్తున్నారు. ఈ మిషన్ వెల అంటే ఇప్పుడు మనకి ఏ విధంగా పని చేస్తుంది అనేది చూపిస్తున్నారు చూడండి. ఈ మిషన్లో మనం ఎంత స్పీడ్ పెంచుకోవాలి, స్లోగా ఎలా పెట్టుకోవాలనేది సిస్టమ్ ఉంటుంది. ఎలా కావాలంటే అలా సెట్ చేసుకోవచ్చు. అంటే థ్రెడ్ కటింగ్ కూడా ఆ మిషన్లో ఉంది. ముందరికి మూవ్ చేసి వెనక్కి మనం పెడల్ పైన తొక్కితే నూలు కూడా కట్ అవుతుంది, థ్రెడ్ కట్ అవుతుంది. అది జాకీ. ఈ మిషన్ ఇండియన్ కంపెనీ మిషన్. ఇది అంటే ఈ మిషన్లో కొన్ని సెట్టింగ్స్ అయితే ఉన్నాయి. నీడల్ కావాలంటే పైకి కావాలంటే పైకి పెట్టుకోవచ్చు, మనం కిందకి కావాలంటే కిందకి కూడా పెట్టుకోవచ్చు. అలాంటి సెట్టింగ్స్ కూడా ఉంది. ఈ విధంగా చూపిస్తున్నారు. ఇది రఫింగ్ ఇక్కడ ఉంటుంది. మోటార్ అయితే ఈ బాక్స్ లోపలే ఉంటుంది. బ్లూ కలర్ ఉంది కదా, అక్కడ లోపలే మోటార్ ఉంటుంది. ఈ విధంగా సెట్ చేసి చూపిస్తున్నారు. దీని స్టాండ్ కూడా వైట్ కలర్ ఉంది, చూసాం మేము. కొత్తగా టైలరింగ్ షాప్ పెట్టుకొని ఎక్కువ మనకి బ్లౌజ్ పీసెస్ ఈ మాదిరి వస్తే ఈ మిషన్ అయితే సరిపోతుంది ఫ్రెండ్స్. ఇలాంటి మిషన్ పెట్టుకుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్.